สดับและคันตะกะอัญญากันดาลจักรมเตรีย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 มพร้อมปรีประกวดพระดาคนขมายระดานายพนมกู้ปิเศษตีใบร้องกู้ไอ้ตักตีมวยบาตุสนิกชนจิตกรุปหนึ่งจิตเมตรัยเชียนโจดาตักตีมวยสำหรับกู้ตีใบระเวียงมังกรกระห้องเบลสรุนតែបង្គំគៀសីថាវរីហើយថាវរីមុននេះលោកសមេតតាក់ទងទៅនឹងការថ្វាយបង្គំគ្រូរបស់គេគឺថាប្លែកកម្មកររៀងត្បូងបាទមើលទៅទំនងណាបាទសត្វតែមានអត្តន័យហើយសម្រាប់បង្គំគៀសីថាវរីបាទនិយាយមែនតែនទៅធ្លាប់បង្ហាញវត្តមាននៅលើសង្វៀនឯភ្នំយើងច្រើនដងណាលោកសមេតបាទតាំងខ្ញុំចាំអាយជាអាច3ទៅ4ដងឯហ្នឹងឯងបាទឥឡូវជួបគ្នាសាជាថ្មីហើយថ្ងៃនេះគេជួបជាមួយនឹងមើលសរុនហើយបាននិយាយពីស្រុកកំណើតដែលទាំងពីរគឺខេត្តជាប់គ្នាទៅទៀតអ្នកសៀមរាបជាមួយនឹងអ្នកកំពង់ធំស្ថាវរីអ្នកសៀមរាបហើយសរុនអ្នកកំពង់ធំអរគុណណាស់ដល់ពិសេសធ្វើកម្លាំងរ៉េតអានដែលបាននាំមកជួននៅទាំងទស្សនីយភាពក្បាច់គុណបរានខ្មែរដល់ជួចចិត្តដិតអារម្មណ៍ពីសង្វៀនឯកភ្នំខេត្តបាត់ដំបងហើយក៏មានការផ្សាយបន្តផ្សាយបន្តនៅលើកញ្ចក់ទូរទស្សន៍ BTVFacebook page BTV Cambodia ក៏ដូចជាសង្វៀនឯកភ្នំខេត្តបាត់ដំបងអាយ៉ាចាប់ដើមចេញទៅបណ្ដាបណ្ដាហើយដោយពាក្យគេនិយាយថារត់ភ្លើងណាពេលតែចេញទៅមួយមួយញាប់ទៅញាប់ទៅលឿនទៅលឿនទៅណាលោកសមេតអបិញមិញអ្នកទាំងពីរមានការបច្ឆេះទៅបច្ឆេះមកតាត់ផងម៉ាត់ផងទាំងថាវរីក៏ដូចជាសរុនបាទចាប់ដើមក្តៅមុខក្តៅមាត់បណ្ដាបណ្ដាគេថាអ្នកទាំងពីរមិនសូវស្ទាបស្ទង់អីប្រមាណទេតាមើលបាទជាដឹងក្បាច់ឬក៏ដឹងអំពីលក្ខណៈច្រើនហើយអាយយមកជើងមកដៃមួយទៀតហើយបាទបាច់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 តែថាវរីថាអត់អីទេដាក់មកមុខខ្ញុំរៀងមាំដែរទេបង្គោលក្រុមមើលសរុនបង្គោលឃៀវសេថាវរីថាវរីព្យាយាមចូលមួយមួយក្រោយពីរងនៅកណ្ដាប់ដៃប្រមាណដៃហើយផ្នែកខាងក្រោមប្រមាណជើងរបស់សរុនតែទន្ទឹមនឹងនោះថាវរីក៏មានចេញមកវិញដូចគ្នាបងដែរមែនដំឡូងមូលឲ្យគេតាត់ឲ្យគេម៉ាត់ឲ្យគេវាយតាមកខាងឯណាតាត់មកជើងទៀតសរុនថាវរីនៅតែព្យាយាមចូលធាក់មកជើងទៀតរបស់សរុនទៅលើផ្ទៃមុខសេថាវរីកុលឃៀវអូហូតាត់សងមកវិញចាប់ជើងបានសរុនកវាចេញតែអត់ទៅណាឆ្ងាយទេតាត់មកជើងតែអត់សូវចំបាទមែនអត់សូវអត់ចំអូហូតាត់ក្រោមតែម៉ាត់លើរបស់ថាវរីអូហូកណ្ដាប់ដៃរបស់សរុនតែអត់ចំកន្លែងសំខាន់មួយមួយហើយមួយមួយធ្ងន់ហើយការពីគូ2គូទី2មុននេះក៏ជក់ចិត្តដិតអារម្មណ៍ណាស់ដែរបងប្អូនរវាងខ្សែពិសិដ្ឋនិងសំនាងឌីណាលទ្ធផលបានទៅលើខ្សែពិសិដ្ឋបង្គោលក្រហមតែយើងមើលគូនេះវិញយ៉ាងម៉េចទៅវិញរវាងមើលសរុននិងសេកថាវរីឥឡូវគេថាបេសកកម្មទាំងពីរបាននឹងក្បាយបញ្ចប់ទឹកមួយបាត់ទៅហើយពិតជាលឿនមែនទែនចាប់ទឹកទី1រងចាំទស្សនាទឹកទី2បន្តបន្តទៀតបាទបាទទស្សនកិច្ចជនជាទីមេត្រីសូមតាមដានទស្សនាសាជាថ្មីនៅរូបភាពយឺតយឺតកាលពីទឹក1តាត់មកជើងរបស់សរុនថែមដៃកណ្ដាប់ដៃស្ដាំបាទកន្លែងនេះណាលោកសមេតតាវរីថាដាក់មកអត់អីទេមុខខ្ញុំមាំទេឥឡូវឈានចូលដល់ទឹក2ណាទឹកចេញក្រៅប្រដាល់គុនខ្មែររដានដៃភ្នំគូពិសេសទី3រោងគូឯកទឹកទី2បលូលសរៃប្រមិត្តទស្សនិកជនជាទីមេត្រីទឹកទី2រវាងអង្គរក្រហមមិលសរុនបង្គោលខៀវសេកថាវរីក្តាប់ដៃមួយសូតផាច់តែម្ដងពីសរុនថាវរីនៅតែព្យាយាមចូលតាត់ក្រោមឆ្វេងតាត់សងវិញមានទៅមានមកតាត់មកជើងទៀតសរុនថាវរីនៅតែព្យាយាមដល់ចូលអត់ញញើទេអូហូកិច្ចផុត
บาดทอยพอดอเมย์มันบริมัดเทะมาจึงเทะมาจึงเตี้ยตาบรีกระปูกระปูในตั้งปีกินตาตระดำตระซองคเนียมันเข้าคเนียประมาณต้อนมาจึงเตี้ยสรุนโอโหโอโหโอโหจุงกงมวยจุงกงมวยเตี้ยท่าท้าไทยมาจึงเตี้ยรุ่นปั๊บเตือนนังสองริงตาบรีจีเย็บต่อเอาบริกต่อบอกปั้นนั่งให้สรุนนั่งตะลังจุกงบ้านเตี้ยนั่งลึกสมิ่นเพะเจงแต่สรุนจีเยี่ยมโจลได้แล้วมวยหายมวยเตี้ยโอ้โหกันนับได้โอ้โหเอาจุกงมวยจุกงมวยเตี้ยจำกําเพลือสุดตะคึบคึบแต่มาดองสรุนบ้านดูแลทาวรีดูแลเลือดสองเวนบ้านได้แต่เมื่อตุนสนิกจุนรองการจุบจุบมาบอลลงแน่กําเพลือเชื่อเรื่องมาตริดเบียมาดริดเบียประดับเพียบริริการที่เจ็ดสนิทมาดริดเบียลูลูสเรปิซากับเพลย์ปินันกรามกบอลกับป้องลูกในอันเมียนเอากาชเรนอวอนอย่างชราสันทึกสันทบสราวีมาดริดกันแต่สระกันแต่ริริปิซาดาวิกาแต่ทุกข้อเตร์สรุนบานกัดเอาทาวริดูลกรึบตะลือสองเวียนสุดแต่พิงน้ำมองลูกสมัยทำไมมันก็ดับได้สรุนให้กับเมียนกาซองไว้ดาวิเซทาวริพองได้ทาวริจียิมโจลก็ดับได้มาได้พัดระเบ้อเจย์ทาวเวอรี่โลอันยังกันดาลลินิสคอยลูกเย่บอมไบสันขณะกูนี้ก่อนมันซื้อไก่ตัวกูมูลประมาณนี้เราสมัยชีเยี่ยมต๊อดกระโดดชีเยี่ยมปราวกระดับใดแต่เช่นทุ่นทุ่นประมาณโอ้โหกระดับใดมวยเตี๋ยซองเตือซองมาทาวเวอรี่หนึ่งเมลสารุนบังโก้กระห้องมวยมวยลูกช่วยมวยซองสนามตอดกราวมาเจอกัดดูกระโอ้โหปีเซมันเต้นว่านคุณดักกำลังจังมากทุ่งนทุ่งนดับดับดับมองอ่ะบ่าวบุญไก่แต่เก่งอรุณโอ้โหไก่รู้แถมกระนับใดไก่ช่วยมวยสรุนไก่ใครใครจึงกงกราวอย่างน่าท้ายแต่ลูกลินิสคอยลูกเงยบายสันตึกตีปีก็ชิดนั่งมันจับเตี้ยแต่เฮ้ยไก่มวยเตี้ยโอ้บ้านจับตึกตึกตีปีแต่ประเดี๋ยวเมื่อตุสนาเอกชนทีมอัตรายังเคยท้าและในตุสนาโรพีอยู่ยืดกาปีตึกปีโรเวียงเนี่ยตึกปียังเคยท้าแดงไทยรีแดงสรุนมาสัตว์สังนับโดกับดับได้ก็โดยจีกาตอนช่วยสนามเรียงกลุ่นมาเลยตัวมือรูปยืดยืดมาซองคเนียตัวเวงจะเมาตัวเวงจะเมาแบบปิดจุ่ยจะมันเต้นไว้ทั้งไงนี่ส่งเวียนยืดกับน้อมแกฮาร์ลักคู่จุ่ยจะกระใจจุนตุสนาประดาคนขมายระดับในพนมกู้พิเศษตีใบร้องกู้ไอ้ตักตีใบมาประยมตุสนาเกจุนจิตติมาตรัยมาตุสนามาต่อเตียนระเวียงกู้พิเศษตีใบตักตีใบระเวียงกีฬาก็มงกุฎกระห้องมาลสรุนมงกุลเพียวกีฬาก็เซกทาวรีบังเกลียดเบียเอาคนเดียวช็อปบาสรนป้อจังกงปุ๋ยปีบังบังบาตรูโลกลินิสคอยบังใบไอเนจีมิกเนียสรนดับได้บังบังถุงนถุงนนะเตลอทาวรีจังกงช่วยจังกงช่วยมันตายลูกลินิสคอยมันเตรียมกันดาไอ้เย่เจงเมื่อกี้นี่ฮาบรีดาโจตรอกอะไรนี่โอ้ยมวยตอดรุ่งสรุนรุ่งอ้อยปั๊บหนึ่งส่งเวียนได้เตยฮาบรีก็ต่อจ่อไปอันดอยสรุนถวยบานเลยมาประกวดจีมันต่อเตี้ยมันต่อปีลูกลินอิสกอยเย่เจนวิกเนียสนามฮาบริซองวิ่งเปลี่ยนๆกับดับใดสนามปีใดไก่ปุ๊บมาสนามเอาคนนี้ช็อปจ่องกงระบาสรุนจ่องกงระบาสรุนปีกหางกรอยมาตึกดีใบในซอปีตึกเตี้ยมองพ้นบัดจับจึงจับตอดจับตัวขางครับดูแลเฮ้ยสำหรับสรุนมาทาวริดาโจลเนตนาโจลจุกกุ้งซองเรียงขลุ่น
ประกวดที่มันต่อทีโยโยตัดเชิงกราบดูดีรายังไม่เจสรุนตัดกราบซองเวงข้างสนามไต่ตระทาวรีแฮลุกโจมวยปีข้างเลยแฮมช่วยมาได้ทีตัดสนามจับเชิงจบไอ้ยาโรไวไทม์บรรดาตรีบาโลกอันยากันดาวมุมไปไอ้เนี้ยเจนมีกันเนี่ยมาประกวดเชียร์มันตอนเด็ดวยปีฮันเลอร์เอาคนนี้จบโรจันล้อตายตรีไทริกต่อบรรดาอะไรละโบเลยบรรดาเนี่ยได้ถวยมันการเลยบาโลกอันยากันดาวเนี้ยเจนมีกันเนี่ยมาแพ้ทางสนามวยจันล้อฮันเลอร์ระเบ้อสรุนโอ้ยมวยปีตะลึบเตะปัวระบาดสรุนสำหรับไทยบรีตัดทางกราวระบาดไทยบรีเอาไทยบรีเจสไรบ์จะล้ำบ้องเรียบโอ้ยจะกองหอจับตึกตีใบโอ้ยจู่จับมันได้บ่าแล้วจับตึกตีใบประตูสนิกชุนจิตติกรุ๊ปนังจิตติเมตรัยรูปเพียบสายต่อเบาเยี่ยงบานตลอดมาวันหายนี่รูปเพียบยืดยืดการปีตึกตีใบมุนนี่เคยท่าสวัสดิ์สวายเมนเทนกันดับได้คือจอมปิ้งปิ้งรอนะการไปตึกบมุนีแตงทาวรีก็โดยที่สรุนพองได้ดัดมาเชิงดูครึบแต่มาดองโอ้โหจุงกงหอกอะไรนี่มวยปีแซมเมนเทนโลซเมนอะไรเตรียมมาต่อเชียนโชดตะกูนให้บานกูปีแซตีใบร้องกูไอตึกตีบุญตึกตีบุญรวมมังโกกระห้องเบลสรุนมังโกเขียวเซทาวรีสวากุมตามตึกบุญมวยกราวมวยเหลือกันดับได้ปีได้ปัดปัดช่วยสนามแต่งตาวรีไอ้ก็มีการซ้อมของเพื่อนเมื่อสรุนพองได้จุงกงเอาเครียไอ้บันแทนจุงกงกัดแต่มันดูโอ้โหสซาตาวรีนั่นเราสมัยรังเมนเตนไอ้ต้นเติมนั่งนู้สมารับสรุนก็มันน้อยประมาณไหนกันดังกันดับได้แค่เชนมาก็ตะกุนตะกุนนั่นนะบาดแทะตัดกราวซองโอ้กันดับได้เลือบใบตะชายปีสรุนจุงกงมวยเอาดอกดอกบานแทมกระดับได้จอมตีมุกแต่มันเสือทงุนแทะเจงแทะเจงตัดกราวมาจึงสองวิ่งจุกงมวยจุกงสองจุกงจอมปุ๊จุกงสองจอมกระเพลิกต่อรุ่งโอ้โหโอ้โหต่อบาดทั่วไอ้การมันการเตะอะไรนี่โลอาญากันดาลินิสก้อยลงเงยต่อไบซันมังโกกระห้องเมื่อสรุนมังโกคิวซีทาวรีตอดตาบริบจีเยี่ยมสำหรับเขยโจละโหดตั้งแต่ไปตึกไปมาโอ้โหกระนับได้ปัดรูดไก่มวยไก่ใครมวยทิพย์กระนับได้เอาเกลียเอาเยสันบานแต่ถ้ามันซื้อจังเลงซะเราเลงตึ้งจะโดนไอ้มวยแต่จังนำมือสะเพียบกาแดนนะลูกสมัยนะไอ้โลยิงเลี้ยงแกอ่อนเลี้ยงแกได้มาจังเราประหยัดประหยัดไอ้ยากระนับได้ยุลจังปีเนี่ยตัดกล่อมสรุนทาวรีนั่นคือยิมจูลมาแทะเจงมัดได้ช่วยปวดตึกตะลืออัศรุนตัดกล่อมโอ้โหว้าวเคยทาวรีชื่อยิมตัดปัดจะตัวกล่อมชราไปเชียร์ไอโรเครื่องยาวตาพีบต้นจีนพนักเชิงนามวยโอ้โหโอ้โหอย่างน่าเทยอย่างน่าเทยเชิงกล่อมแต่โดยมันไอเดมือตือสรุนกวาดเนื้อแต่เรศาจมูกแกตาหนุ่มยิ้มเรศาจมูกแต่หนุ่มยิ้มแตงกาเปียบาดประหยัดกูนี่มันซื้อเลงไก่ก็เปิดแม่นแต่กระนับได้จุกงรวมแตงตอดคือปีแซน่าบางบนจุกงท้าท้ากระนับได้ซองเวงแทะเจงสรุนเนี่ยคางกระปงเท้ามาทาวรีเนี่ยคางซิมเรียมนั่งสำหรับสองคนนั้นกระนับได้โอ้โหกระนับได้ซองมาเวงปีสรุนตะลึกสักทาวรีแทะเจงสรุนลูกช่วยมวยแทะเจงได้สรุนเมื่อสรุนเขาช่วยจอมตีมกท้ากระนับได้แต่อดจับอัดจอมจอมปะระโอ้โหกระดับใดแต่ปะระเกิดพดกระดับใดซ้อมมาวิ่งซ้อมมาวิ่งโอ้โหจับตึกตีบุญจับตึกตีบุญบาดแต่เฮ้ยร้องแจมตึกบาดปริมาทุสนิกชนติติมาตรัยอะไรนี่ยังหมอดตัวสนารูปเพียบยืดกาลปิดตึกบุญเรียงเนะแต่งปี
và những người tha đất buôn sập ra và thay vào đi gặp tranh tràn trà mình tên và có chi diễm toát chưa gắn cao một bò là rôn bắt đầu con số mai là cọc bài con này nó bồng bồn đó bị sai tỷ bảy rong cụ ai tất tỷ pram đại chỉ tất đại prot và phải mất tôi sẽ được chôn chỉ tìm thấy กู้พิเศษที่ใบตึกที่ปรามได้จะตึกปลายปลอดระเวียงกีฬาโก้บงกุลกระห้องเมอร์สรุนบงกุลเขียวเซ็กฮาวบรีจับปั้มตึกที่ปรามเลี้ยมาหยอบโดยเป็นสันเดย์จังวีสมรรถนี่มันเดาะทอยดีไอ้ยาฮาวบรีดาวโจจีเยี่ยมปรากับดับได้จะเลยสรุนสรุนกับตบซองเวงเปลี่ยนเปลี่ยนมาได้โอ้ยไก่ตรองไอ้ไก่ซองดับได้มันต่อเตี้ยบอลฮาวบรีฮาวบรีที่ยิ้มไก่บอลไก่มันได้มันจอมดิต่อแต่จงกุ้งดูเดียเตอร์เฮ้ยมาโลกัญญากระดาคือโลกลินอิสคอยมาเพียมจำบ้านฮะท้าวันนี้นี่ก็ประกายกับดาบใดนี่โชว์ใบมือสมาจะบ่อยก้อนวายจะเนี้ยนะพวกกับดาบใดก้อนนี่คืองนกระทาบ้านไอ้ไวชอมก็ได้รอมาเลิกปลากับดาบใดที่ไรท้าวันนี้โอ้ยลุกเพราะตึกจัดโยนได้มาลองมาแต่มันจอมเลยเตยสารนก่อนกันพอสมราบสารนกีกุนซาระบอลกรูทีนรัตหมอปีกลับมานานจากคนก็ไม่จำนายไงเซกทาวรีกีกุนซาระบอลกรูเซกกัมซอนหมอปีกลับองโกมินเจคัดเรียบเรียบมาทั้งไงนี้หมอไว้ตึกได้กับดาวอะไรมาลองมาตุสนาการประกวดระเวงเนี่ยตั้งปีชีมันตอนนี้ในขนมตึกติดพรำได้จะตึกไรปลอดมาตลองกันไรนี่โลกลีนิสคอยไอ้เนี่ยใจมีกันเนี่ยผมไปกันเนี่ยใจสั้นฮาวรีดาวโจตอดโอ้ยจะโลกขังกราวไว้ขังเลยระบบฮาวรีสรนทอยฮาวรีมวยปีบรรทายเตยสรนบาดแทะจงวะแกแทะได้จงวะระบบฮาวรีจันตาสมรักไปใหญ่ลูกช่วยหาวรีชี้ยิ้มตาโจโยดับได้สนามตอดตรองไกลนี้ช่วยมาได้ยึดจับเกลียจับเอาประบาสรนแกทับบอลทูบอลทูจงว่าประบาหาวรีมันติดบุตรหาวรีกอดเกลียงไอโจตายอับหนึ่งสองเวียนดิรอยเตือนนายชิงไงดิมาแทะสนามประบาสรนเอาบาดใต้ไปตอบเคลียร์ใบมิ้งมันเติมจอมโกดายประมาณนี้เก่งแต่อัดจอมบอลจังกงบอลลงลินิสกอยไอ้เนี้ยเจ๋งไปกินเนี่ยคอมเซอร์สไลด์กินเนี่ยไปมาเจเลนในมองโอนมาโอ้ยมาเจิงสตรัมระบอสรุนบาดใต้เติมไทยบริซองไว้เปลี่ยนเล่มไก่มกนโอนบอยเดียดระบอสรุนจับตึกตีพรำตึกเฮ้ยบองปูนปารุงจำกาประกาศเลือดพอลระบอบว่าอ่องใจกรอมระบอบยิงได้ปอดประตูดอกเนี่ยตั้งปีมันเดินทางกระห้องหรือก็บงกุลเคียวตีว่ารงจำไปมันติดติดปัตุสนิกชนจิตติกรุปนังจิตติเมตรัยกูติใบนี้ก็มันน้อยประมาณได้คนทำพิเศษพิเศษเมนเทนแต่งกันดับได้ตอดจงกุ้งไก่ยืดจีดามมาช่วยชดดารามให้ก็สดใสเนี่ยตั้งปีรูปไรเปล่งไพร์บ้านรหดปิ้งปรำตึกตายมาดองเป็นประตูสังเกตชนจำมือท่าตาลับตาพอลบ้านแต่เลิกหางคิ้วริมมวยก็กระห้องบาดอะไรนี่รองแชมป์กาบุกสลบเป็นตุจูเนี่ยตั้งปีบันติสันบอมโอนตัวสังเกตชนไอ้คอมเพลย์ยังน่าซอกูไอ้เหมือนกูเตี้ยบอมโอนบาดติดติดช่องน้ำปากกาถ้าตากูไอ้ยังเนรเทรนี่จินนาแต่เลยรองแชมป์สตับแล้วแต่พอกูนี่สั้นบาดกูตีไปบังโก้คิวชนะบังโก้กระห้องโดยปั้นตุบาดออมออซาโต้ตะลือกีฬาโก้สิทาวบรีตุตุบันเชยจิมเน่ชนะได้ปั้นตุตะลือกีฬาโก้เมื่อ